ครับ สวัสดีครับ ช่องแอดจรัสวิดีโอครับ มื้อนี้ก็มาไล่มอนแล้วครับ วันที่ 12 แต่ว่าผู้อยากกินปลาก็ยากครับ พวกหมู่คนนะเพิ่นบ่กิน มาไล่ตามวิถีชีวิตนะครับนี่ เรื่องเก่าแล้วครับนี่ วันที่ 12 ครับ วันสงกรานต์แล้ว เดี๋ยวสิยำให้เบิ่งครับเบิ่ง เดี๋ยวสิเบิ่งปลาครับวันนี้ล่ะ ครับ มาแล้วตัวแรกนี่ครับ หมานอยู่ครับนี่ ปลาหยัง ปลาสูด ปลาสูด ปลาสูดน้อยเนาะ บ่น้อยแล้วครับนี่เลย บ่น้อยนะครับ อันน่ะ ตัวที่สองนะ มาอีกแล้วครับนี่ เอาพอไปปิ้งกินนะครับนี่ เพิ่นมักปิ้ง ไปตั้งอันแต่ กทม. หลายเพิ่นบ่นั้น เพิ่นยังมักปิ้งปลาธรรมชาติ ว่าเขตนี่มันแซ่บปลานี่ กูยังถือบ่มือนี่วะ มันเป็นอันนั้น เออ เขาเอิ้นวิดเบ็ด โอ้ย ติดขอนพัดมีปลาครับ ติดมีตัวนึงเลยนี่ โอ้ย สงสัยปลาแล้วเข้าขอน เนาะ ปลาน้อย ใช่ จะปลาสูดที่ มีแต่ปลาสูดทึกเนาะ สะกางบ่นี่ ตัวบ่ใหญ่เนาะ ปลาสะกาง โอ้ อาจสิอยู่แปวนี่พี่น้องปลาเนาะ เริ่มทึกแล้วครับปลา ปลานี่คือ โอ้ อยู่ตัวนะ เป็นปุ่มบ่ อันนั้น สองตัวเป็นปุ่ม โอ้ ปลานี้ ปลาขี้ลาม มันไปเป็นหมู่ เออ ปลาหัวแข็ง ปลาขี้ลามครับ สงสัยเขาใส่หม่องแซ่นี่จังบ่อยากถืก ปลาขี้ลามครับนี่ ปลาหัวแข็งอะนะ โอ้ ฮ้อนแต่เช้าเด้อครับเด้อ ไผหลิ้นสงกรานต์ก็หลิ้นเด้อครับ หลิ้นน้ำ สวัสดีวันสงกรานต์ครับ ให้หลิ้นน้ำสนุกสนานเด้อครับ ก็ติดตามกดซับสไครบ์ กดแชร์ กดหยังนั้นเด้อครับ สวัสดีครับ